สำหรับ grammar นะคะหรือไวยากรณ์ในบทนี้ค่ะเราก็จะอยากจะเสนอ modal verbs นะคะ modal verbs หรือเรียกอย่างหนึ่งว่ากริยาช่วยนั่นเองนะคะปกติแล้ว modal verbs นะคะในภาษาอังกฤษเนี่ยตัวหลักๆนะคะก็อาจจะทุกคนอาจจะเคยเห็นนะคะมีคำว่า can could may might must should will would shallhave to has to ought to เหล่านี้นะคะเป็นคำที่โอ้ทุกคนอาจจะเคยเห็นนะคะยกตัวอย่างเช่นคำว่า can ก็แปลว่าสามารถใช่ไหมคะ may ก็แปลว่าอาจจะ must แปลว่าต้อง should แปลว่าควรจะเป็นต้นนะคะทีนี้เราลองไปดูกันว่าถ้าเราจะใช้คำกริยาช่วยเหล่านี้นะคะในบทสนทนาเนี่ยเราสามารถพูดได้ว่ายังไงบ้างนะคะลองสังเกตดูนะคะถ้าเจอคำว่า can could may might shall should พวกนี้นะคะเราจะมีตัวไฮไลท์สีแดงให้ลองไปดูชมคลิปอีกรอบนึงนะคะแล้วดูซิว่าเอ๊ะมันใช้อย่างไรค่ะExcuse me, I need help with the internet access. Sure. What seems to be the problem? Well, I cannot connect to the university Wi-Fi. It keeps failing. It's frustrating. And I must finish my research tonight. Okay. Let me check the wireless connection. The wireless connection is not on, so there is no signal. You must turn the wireless connection on first. Okay.Now I'll try to connect again. It failed. This is so strange. What should I do? I must check the router. Please wait a second. Okay. Ah, I see now what might have caused the problem. The cable is loose. I must restart the router, and then you will be able to connect to the wireless connection.Okay. Could you try now? Okay. It's working now. Thank you so much. But the signal is weak. Can you access anything? I can access social networks like Facebook, Line, and my email account. But the webcam is delayed. Why is that? Well,It's possible that the server sometimes crashes, or there are many people trying to connect to the wireless at the same time. So it's possible that your signal is weak. I see. So what should I do if I have a problem with the internet again? First, you should check your wireless connection to see if it's on. But if the signal is weak, it is possible that there's something wrong with the server. And you should not forget to keep your computer updated once in a while. Okay. Thank you very much, and I must follow your suggestions. You're welcome. Actually, if you have any questions or problems in the future, you can go online and chat with our internet technician on this help page. You can also call our hotline 1789. You don't have to come all the way down here. Here's our card.Wow, this is great. But I must go now. Thank you very much. Bye. Okay, have a good day. ค่ะเมื่อสักครู่นะคะถ้าสังเกตดูนะคะจะมีโห can cannot must อะไรเต็มไปหมดเลยนะคะมาดูกันนะคะว่าแต่ละคำนั้นมีความหมายหรืออย่างไรบ้างนะคะตัวที่หนึ่งนะคะถ้าสังเกตดูนะคะlibrarian นะคะหรือเจ้าหน้าที่ห้องสมุดเนี่ยพูดว่า what seems to be the problem ถามมาว่าเอ๊ะคุณมีปัญหาอะไรหรือเปล่าคะนะคะแม็กกี้ก็ตอบกลับมาว่า well I cannot connect to the university wifi cannot connect to the university wifi นะคะตัวที่หนึ่งคำว่า cannot connect ค่ะ can ปกติแปลว่าสามารถใช่ไหมคะ cannot ก็คือไม่สามารถนะคะ cannot connect นะคะเวลาพูดก็คือโอ้ไม่สามารถเข้าถึงอินเทอร์เน็ตคือต่อเชื่อมต่ออินเทอร์เน็ตไม่ได้นั่นเองนะคะเมื่อกี้พูดต่อว่า I must finish my research tonight I must
finish my research tonight เป็นคำว่า must finish ค่ะ must แปลว่าต้องนะคะ must นะคะ must finish แปลว่าต้องทำ research หรืองานวิจัยเสร็จคืนนี้ซะด้วยสิทำยังไงดีนะคะไม่สามารถเข้าอินเทอร์เน็ตได้ค่ะแล้วเจ้าหน้าที่ห้องสมุดนะคะก็เลยบอกว่าlet me check the wireless connection เดี๋ยวดิฉันจะเช็คให้นะคะ wireless connection is not on มันไม่ได้เปิดเอาไว้นะคะก็เลยไม่มีสัญญาณนั่นเองนะคะเจ้าหน้าที่ก็เลยแนะนำว่า you must turn the wireless connection on first ก็แปลว่าให้แม็กกี้เนี่ยเปิดระบบเข้าถึงสัญญาณอินเทอร์เน็ตหน่อยนะคะ must turn on นั่นเองนะคะคำว่า must turn on ก็คือต้องเปิดสัญญาณเปิดการเชื่อมต่อก่อนนะคะถัดมาค่ะแม็กกี้ก็ตอบว่าโอ้นี่ไงมันแปลกมากเลยนะปกติฉันก็เปิดอยู่แล้วใช่ไหมคะ what should I do นะคะทำยังไงดีเจ้าหน้าที่ห้องสมุดตอบกลับมาค่ะว่า I must check the router must check นะคะคำว่า must ก็แปลว่าต้องใช่ไหมคะเดี๋ยวเขาจะต้องทำการเช็ค router สักหน่อยแล้วเอ๊ะเกิดอะไรขึ้นนั่นเองนะคะคำว่า must check นะคะก็บอกให้แม็กกี้เนี่ยรอสักครู่นึงนะคะถัดมาค่ะเขาก็บอกว่า I must restart the router แปลว่าโอ้เดี๋ยวฉันต้อง restart router ก็คือเปิดใหม่อีกครั้งหนึ่งนั่นเองนะคะเปิด router ใหม่อีกครั้งหนึ่งนั่นเองคำว่า must ตามด้วยคำว่า restart แปลว่าเขาต้องทำเขาสั่งตัวเขาเองว่าต้องทำอย่างนี้นะไม่งั้นมันเข้าอินเทอร์เน็ตไม่ได้นั่นเองนะคะพอเปิดเสร็จแล้วค่ะเจ้าหน้าที่ก็เลยบอกว่า Could you try now นะคะอันนี้เป็นประโยคคำถามค่ะ Could you try now นะคะแปลว่าไหนคุณลองเข้าอินเทอร์เน็ตใหม่อีกรอบได้ไหมนะคะ Could you try นะคะเราก็สลับที่กันนะคะเอา could ไปวางไว้หน้าประธานคือ you แล้วก็ตามด้วย verb คือ try นั่นเองนะคะแม็กกี้บอกว่านี่ไงโอ้เข้าได้แล้ว It's working nowThank you so much นะคะ but the signal is weak แต่สัญญาณมันโอ้อ่อนเหลือเกินนะคะเจ้าหน้าที่ก็เลยถามว่า Can you access anything ก็คือเป็นประโยคคำถามอีกแล้วเห็นไหมคะประโยคคำถามปุ๊บโมเดลจะไปวางไว้ข้างหน้าทันทีนะคะตามด้วยประธานก็เป็น can you แล้วก็ตามด้วย verb นะคะ can you access anything ก็แปลว่าคุณสามารถเข้าเว็บอะไรต่างๆได้บ้างไหมนะคะแม็กกี้บอกว่า I can access social networks คำว่า can access ก็แปลว่าฉันสามารถเข้า social networks ได้นะคะหรือเครือข่ายบนเน็ตเวิร์กต่างๆได้คำว่า can ตามด้วยคำว่า access ซึ่งเป็นคำกริยานั่นเองนะคะถัดมาค่ะเจ้าหน้าที่ก็บอกว่าอาจจะเป็นไปได้ว่าเซิร์ฟเวอร์ตัวนี้มันพังใช่ไหมคะเพราะว่ามีคนพยายามเข้าอินเทอร์เน็ตเนี่ยในเวลาเดียวกันเยอะเลยนะคะก็เลยเป็นไปได้ว่าสัญญาณจะ weak ก็คือสัญญาณก็จะอ่อนนั่นเองนะคะแม็กกี้ก็เลยบอกว่า I see โอเคฉันเข้าใจละ What should I do if I have a problem with the internet again What should I do นะคะเป็นการถามค่ะว่าเอ๊แล้วผมเนี่ยควรจะทำอะไรถ้าเกิดปัญหาเหล่านี้ขึ้นอีกนะคะ What should I do นะคะก็เป็นเอาคำ WH word นะคะหรือว่าคำถามที่เริ่มต้นด้วย WH นะคะเช่น What เนี่ยมาเข้ามาช่วยใช่ไหมคะตามด้วย modal verbs ก็คือ What should I subject แล้วก็เป็นคำกริยาคือ do What should I do แปลว่าผมควรทำอย่างไรนั่นเองนะคะเจ้าหน้าที่ก็แนะนำว่า first you should check your wireless connection นะคะสเต็ปที่หนึ่งเลยขั้นตอนแรกคือ you should check คำว่า should check นะคะ should แปลว่าควรจะนะคะควรจะก็ตามด้วยคำกริยาคือ check นั่นเองนะคะควรจะเช็คดูซิว่าการเชื่อมต่ออินเทอร์เน็ตของเราเนี่ยมันเปิดแล้วหรือยังนั่นเองนะคะคำว่า should check นั่นเองถัดมาค่ะเขาก็แนะนำอีกว่า you should not forget to keep your computer updated you should not forget to keep your computer updated should not forget น
นะคะเมื่อกี้ should ตามด้วยคำกริยาช่องที่หนึ่งทั่วๆไปใช่ไหมคะถ้าจะเป็นปฏิเสธค่ะ should ก็ให้เติม not ข้างหลังได้เลยนะคะเป็น should not forget นะทีนี้ก็บอกว่าคุณไม่ควรลืมนะคะ should not forget ไม่ควรลืมที่จะอัปเดตคอมพิวเตอร์ให้ใหม่หรือทันสมัยอยู่เสมอนั่นเองนะคะแม็กกี้ตอบค่ะว่าโอ้ thank you very much I must follow your suggestions I must follow your suggestions ก็คือโอ้ผมต้องทำตามคำแนะนำของคุณเลยเพราะไม่งั้นผมก็ไม่สามารถแก้ไขปัญหาได้อีกใช่ไหมคะอันนี้เป็นสิ่งที่เขาบอกกับตัวเขาเองว่า I must follow ตามคำว่า must ก็คือมีคำว่า follow นั่นเองนะคะเจ้าหน้าที่ห้องสมุดก็พูดต่อกันมาค่ะว่าถ้ามีปัญหาอีกก็ให้มาติดต่อได้นะคะ You can also call our hotline You can also call our hotline คำว่า can call นะคะสามารถโทรมาที่ hotline หรือสายด่วนนั่นเองนะคะสามารถโทรมาก็ได้นะคะ can call also ก็คือเป็นการบอกว่าสามารถโทรมาได้อีกช่องทางหนึ่งนั่นเองนะคะเขาก็คุยกันเสร็จเรียบร้อยแก้ไขปัญหากันเรียบร้อยแล้วนะคะแม็กกี้ก็ขอบคุณนะคะแล้วก็บอกว่า I must go now แปลว่าเนี่ยผมต้องไปแล้วล่ะ I must ตามด้วยคำว่า go นะคะเป็นคำกริยาช่องที่หนึ่งนะคะหรือที่เราเรียกว่า infinitive นั่นเองนะคะ I must go now ก็คือต้องไปแล้วนะคะก็คือขอบคุณค่ะสรุปกันเลยนะคะจากคลิปที่เราชมเมื่อสักครู่นะคะมีในบทสนทนานะคะมีไวยากรณ์ modal verbs อะไรกันบ้างนะคะประโยคที่หนึ่งนะคะ I cannot connect to the university wifi ประโยคที่สองค่ะ I can access social networks You can also call our hotline Could you try now Can you access anythingอันนี้ก็เป็นพวก can แล้วก็ could ใช่ไหมคะ can กับ could เนี่ยเป็นการบอกความสามารถนะคะเป็นการแสดงความสามารถว่าคุณสามารถทำอันนี้ได้หรือไม่สามารถทำอะไรได้แล้วก็ถามว่าคุณสามารถทำนี้นั้นได้หรือไม่นะคะวิธีการใช้ก็คือเราใช้ can หรือ cannot ถ้าไม่สามารถนะคะตามด้วยคำกริยาที่เราเรียกว่า infinitive หรือว่าช่องที่หนึ่งก็คือช่องที่ไม่เปลี่ยนรูปอะไรใดๆทั้งสิ้นนั่นเองนะคะถ้าเป็นประโยคคำถามค่ะเราก็เอา can มาวางไว้ข้างหน้านะคะหรือ could เนี่ยนะคะมาวางไว้ข้างหน้าประธานค่ะนะคะวางไว้หน้าประธานแล้วก็ตามด้วย verb ที่เป็น infinitive เหมือนเดิมนะคะมันก็จะเป็นประโยคคำถามนะคะเวลาถามก็เสียงสูงขึ้นนิดนึงนะคะเช่น can you access anything ก็คือขึ้นเสียงสูงไปมันก็จะเป็นประโยคคำถามนั่นเองนะคะค่ะอีกตัวนึงค่ะที่ใช้เยอะๆเลยคือคำว่า must นะคะจะมีคำว่า I must finishMy research tonight นะคะ You must turn the wireless connection on first I must check the router I must restart the router I must follow your suggestions I must go now เห็นไหมคะคำว่า must ค่ะก็ตามด้วยกริยาตัวสีฟ้านี่คือกริยาที่เป็น infinitive ทั้งสิ้นเลยนะคะเวลาเราใช้ must นั่นหมายความว่าเป็นข้อบังคับหรือว่าเป็นสิ่งที่เราต้องทำนั่นเองนะคะดังนั้น must ก็จะตามด้วยคำกริยาที่เป็น infinitive หรือเป็นช่องที่หนึ่งนั่นเองนะคะสุดท้ายที่เราพบบ่อยในบทสนทนาคือคำว่า should นะคะมี you should check your wireless connection you should not forget to keep your computer updated what should I do นะคะคำว่า should ก็เหมือนเดิมค่ะเป็นการแนะนำนะคะเป็นการบอกให้ทำเป็นแบบว่าแนะนำให้ทำว่าควรทำอย่างนั้นควรทำอย่างนี้นะคะ should หรือ should not ก็จะตามด้วยคำกริยาเหมือนเดิมนะคะกริยา infinitive หรือช่องที่หนึ่งนะคะถ้าเป็นประโยคคำถามก็เติม wh question เข้ามานะคะก็คือ what should I do นะคะ what ก็ตามด้วย should แล้วก็ตามด้วยประธานรวมทั้ง verb ในตอนท้ายนะคะ what should I do นะคะก็แปลว่าฉันควรทำอะไรนั่นเองนะคะเอาละค่ะเป็นการสรุปของคลิปทั้งหมดนี้นะคะเดี๋ยวลองไปทำแบบฝึกหัดดูนะคะว่าเป็นยังไงค่ะ